าอีหลีเด้อพ่อเอ้ย บ่แม่นว่านั่น เฮาบ่ได้เว้าหยังเกินเลย เฮาเว้าว่านี่ เฮาก็ขอส่ำนี้ เฮาเว้ากับอ้ายเฮาหยังกับหยัง เฮาก็ เฮาว่า เฮาสิเคลียร์ตัวนี้นะให้มันลงโต เฮาบ่ได้ว่าสิผิดสิฮ้ายกันดอก แต่เพิ่นไปหั่น เพิ่นไปแล้วเพิ่นว่าบ่ได้แล้วนะ แนวเว้ากันนะ แต่เฮาก็เลยว่าถ้าไป ถ้าเจ้าเฮ็ดบ่ได้แล้วมันบ่ได้เด้แบบนี้ เฮาเว้า หนึ่งมาเรื่องนี้ สองมาก็เรื่องผู้บ่าวผู้แพรว คือเฮาเว้าแหละพ่อ เฮาก็บ่แม่นเฮาเว้าเอาได้ เฮามีฮูปมีหยังได้ ก็เฮาสินั่นน่ะ เฮามีฮูปมีหยังคักแน่เรียบร้อย เปิดให้พ่อลาวเบิ่ง นี่ เจ้าสิว่าได้ได เฮาถามเจ้า สมมุติว่า สังเกต พ่อ เบิ่งเนาะ สมมุติพ่อเห็นนี่เด้อ สมมุติว่า พ่อเห็นรูปเมียอยู่กับ แม่น ผู้บ่าว สมมุติว่าเมียเจ้าอยู่นี่ เจ้าสิคิดบ่ว่า โอ๊ย หมู่กันนี่ นี่เจ้าสิคิดบ่แบบนี้พ่อ เจ้าอ่านเบิ่งนี่ แม่น เป็นเจ้าเป็นพ่อ พ่อก็สิบ่คิดกันว่าหมู่ อยากว่าหมู่กับหมู่ สำหรับเฮา เฮาบ่เชื่อแล้วพ่อ อ๋อ มันมี บ่แม่นว่านั่น ฮูป เป็นหลักฐานอีก เฮาสู้ชนมาทุกสิ่งทุกอย่าง ทุกข์ยากแค่ไหนก็อดกับลูกกับเมีย เฮาเว้าความซื่อโลด แต่พ่อว่าจังได๋ซั่น มีความคิดจังได๋เนาะ ความคิดจังได๋เรื่องลูกเรื่องเต้า มันก็บ่จักแนวคิดแหละ คันว่าผู้นั้นผัดอยู่พุ้น มันคันว่าเว้าอันนั้นแล้วก็มันต้อง เอา โดยพี่น้องเนาะ บัวตกฝนมื้อนี้พี่น้องเอ้ย เอา กราบทักทายสบายดีและสวัสดีเด้อพ่อแม่พี่น้อง FC เบิดสู่คู่สู่คนเนาะ ยินดีต้อนรับเข้าสู่ช่อง YouTube บ่าวบุญเผย Channel อีกแล้วมื้อนี้พี่น้องเอ้ย เอาพบพ้อกับช่องบ่าวบุญเผยมื้อนี้พี่น้องเอ้ยเนาะ ยับย้ายสายสวยมาทางบ้านโพนสันพี่น้องเอ้ยเนาะ บ้านโนนสัน แม่นบ้านโพนสันแน่เนาะ บ้านโนนสัน อันโดนได้แหละพี่น้องเอ้ยเนาะ บ่ได้เข้ามา ถือว่ามื้อนี้ก็มีโอกาสได้เข้ามาบ้านโนนสันเนาะ เนี่ยพี่น้องเนาะ มาหาครอบครัวเฮือนหลังนี้แหละ เฮือนน้องแต่และก็น้องไลเนาะพี่น้องเนาะ ถือว่ามื้อนี้ก็มานำกันกับบ่าวแสน บ่าวสาลี บ่าวจิต แล้วก็สาวบุญเนาะ อยู่ข้างสวนอ้อยนี่แหละพี่น้องเนาะ พอดีว่ามื้อนี้ก็ได้ยินข่าวว่าทางน้องแต่เพิ่นเนาะ ได้หนีปะทางน้องไลไปแล้วว่าซั่นเนาะ ไปกับผู้บ่าว คือไปที่ใดแหละพี่น้องเนาะ นี่ก็ยังบ่ฮู้เรื่องราวเพิ่นคักปานใดเนาะ ได้ยินแต่ว่าเพิ่นเลิกลากันไป เลิกกันแบบใดเนาะ เอาสิพาพ่อแม่พี่น้องเข้าไปถามไถ่เบิ่งก่อนพี่น้องเอ้ย ทางบ่าวจิต บ่าวสาวบุญเพิ่นมาแต่เช้าพู้น หากก็มาฮอดเมื่อกี้นี่พี่น้องเอ้ยเนาะ ทางบ่าวบุญเผยกับปะอันนั้นตากล้ามาเลยมื้อนี้ บ่ได้ลำนามื้อนี้พี่น้องเอ้ยเนาะ ฝนบ่ตก ทางน้องแต่พี่น้องเอ้ยเนาะ เพิ่นไปแบบใดก็ติดตามเบิ่งนำกันเด้อพี่น้องเนาะ ว่าเป็นจั่งใด ก่อนเพิ่นก็สิเข้าไปถามไถ่เพิ่นก่อน กำลังสดๆร้อนๆเลยแหละพี่น้องเนาะ มื้อนี้หลายคนเข้ามาถามไถ่เพิ่นเบิ่งว่าทางน้องแต่เพิ่นนั้นได้หนีไปนำผู้บ่าวแล้ว ปะกับน้องไลแล้วว่าซั่น เพิ่นก็ยังแซวๆกันอยู่นะพี่น้องเนาะ ทั้งพ่อทั้งแม่น้องไลเพิ่นก็มาโอ้ลมกันจั่งใด เพิ่นเลิกลากันไปแต่มื้อใดเนาะ ไปเบิ่งนำกันเด้อพี่น้องเนาะ ไปซะพี่น้องเอ้ย เอาไปพี่น้องเอ้ย เพิ่นกำลังมาเนาะ ทั้งพ่อกับแม่ ทั้งน้องแต่ แล้วก็ทั้งไล สบายดีเด้อเนาะ สบายดีเด้อเนาะ พ่อน้องไลผู้นี้ แม่น แม่ก็เลี้ยงปลาไปเดียวแหละก็จนเจ้าคนมาโคกไปแหละ เออ คนมาโคกเนาะ เอ้ย คือบ่อนหน่อย เอาเมียมานั่งนำล่ะ บ่ฮอดแดดบ่ มาเลยแม่ ฮอดแดดได้ บ่เป็นหยังบ่ ที่หานั่งชนห่มแน่ซั่น โอ้ย สบายดีเนาะ สบายดี คุณบ่ ไป ไป มานั่ง นั่ง นั่ง ก็ได้ลองได้เนี่ย เออ สบายดีเด้อเนาะ ทางน้องไล ที่นั่นเป็น น้องไล พ่อ พี่พ่อเป็นไง โดย ฟังนำกันพี่น้องเอ้ยเนาะ มานี่ก็ได้หรอวะ ขึ้นมานั่งนี่ นั่งกัน แล้วก็ทีละคนนี่เลยก็ แม่น ทีละคนเนาะ เอาทีละคนน่ะ ถามเพื่อน สบายดีเด้อ ถามหลวงพ่อเราอย่างก่อนเนาะ น้องไล่เนาะ คุณก็ได้พ่อจัง โดย สวัสดีเด้อเนาะ มานั่งที่ก่อน ที่บ่เก่งอยู่บ่ทางใดเนาะ กันพี่น้องเอ้ย เป็นแนวใดเนาะ ไอ้พอฮู้อยู่บ่ว่าเป็นจั่งใดปัจจุบันนี้ลูกเต้าเรื่องราว ก็บ่ฮู้ บ่ฮู้บ่ บ่ฮู้เด้ ขนาดพ่อก็ยังบ่ฮู้เนาะ สงสัยบ่นี่ว่าพากันมาหยังนี่ บ่จัก บ่จัก บ่จักซ้ำ เราก็ไปแต่ลาว เออ เราก็ไปแต่ลาวบ่ แล้วพ่อมายังสานี่นะ มาจอบเบิ่งเฮือน จอบเฮือน โอ้ ความจุดประสงค์เจ้ามาเนี่ย เจ้าตาดองมันสิมาจอบเฮือนนี้ โอ้ เราสิมาจอบเฮือน อยู่ในบ้าน น้องแต่อยู่ไสเกาะ อยู่ในบ้าน อยู่ในเฮือนพ่อบ่ หรือว่าเฮือนไผ แม่น อยู่ในเฮือนเด้อตอนนี้ แม่น แต่กระแตบ่ได้เล่าสู่พ่อฟังบ่ว่าผิดเถียงกับลูกกับผัว บ่ คือทางพ่อนี่บ่ฮู้เนาะ ก็คือเว้าแหละพ่อ คือเฮาเว้าว่า เพิ่นเรื่องมันมีปัญหากันย้อนเรื่องไปนั่นแหละครับ เพิ่นไปแหละ อันเว้าเรื่องกินเหล้ากินเบียร์นั่นแหละ เว้ากัน เว้ากันแหละ เพิ่นก็ไปหาเฮาอยู่ป่าอ้อยเมื่อวานนี่นะ เอารถลุงมืดน่ะไป เฮารถเคลียร์จบดี เฮาเว้าว่า อันอ้ายขอให้เจ้าเปลี่ยนให้ได้บ่ เรื่องกินเหล้ากินเบียร์นี่ เรื่องหลิ้นเรื่องกินว่าซั่น เรื่องหลิ้นเรื่องกินนี่เปลี่ยนได้บ่ เพิ่นว่าเปลี่ยนบ่ได้โลด เพิ่นเว้า เพิ่นว่าเปลี่ยนบ่ได้โลด สมมุติว่าเฮาเว้าว่า ถ้าว่าเจ้ามีหยังบ่พอใจนำอ้ายนี่ อ้ายเฮ็ดหยังไปบ่ถูกบ่หยังแหละ เจ้าบอกโลด อ้ายสิเปลี่ยนให้ เฮาเว้าน่ะ เพิ่นก็บ่มีหยังแนวเจ้าบ่ดี ดีคู่แนวเพิ่นเว้า เพิ่นเว้าน่ะ แต่ว่าให้เปลี่ยนกินเหล้ากินเบียร์นี่บ่ได้โลด ความหมายมันใดแล้ว คันว่าบ่ได้ก็คือว่าสมมุติว่า ให้เปลี่ยนเข้าหากัน ถ้าว่าจะอยู่นำกัน เพิ่นว่าเปลี่ยนบ่ได้โลด เพิ่นเว้าหั้นนะ เพราะว่าเฮาเว้าอีหลีเด้อพ่อ บ่แม่นว่านั่น เฮาบ่ได้เว้าหยังเกินเลย เฮาเว้าว่านี่ เฮาก็ขอส่ำนี้ เฮาเว้ากับอ้ายเฮาหยังกับหยัง เฮาก็ เฮาว่า เฮาสิเคลียร์ตัวนี้นะให้มันลงโต เฮาบ่ได้ว่าสิผิดสิฮ้ายกันดอก แต่เพิ่นไปหั่น เพิ่นไปแล้วเพิ่นว่าบ่ได้แล้วนะ แนวเว้ากันนะ แต่เฮาก็เลยว่าถ้าไป ถ้าเจ้าเฮ็ดบ่ได้เด้ มันบ่ได้เด้แบบนี้ เฮาเว้า หนึ่งมาเรื่องนี้ สองมาก็เรื่องผู้บ่าวผู้แพ้ว คือเฮาเว้าแหละพ่อ เฮาก็บ่แม่นเฮาเว้าเอาได้ เฮามีฮูปมีหยังได้ ก็เฮาสินั่นน่ะ เฮามีฮูปมีหยังคักแน่เรียบร้อย เปิดให้พ่อเราเบิ่ง นี่ เจ้าสิว่าได้ได เฮาถามเจ้า สมมุติว่า สังเกต พ่อ เบิ่งเนาะ สมมุติพ่อเห็นนี่เด้อ สมมุติว่า พ่อเห็นรูปเมียอยู่กับ แม่น ผู้บ่าว สมมุติว่าเมียเจ้าอยู่นี่ เจ้าสิคิดบ่ว่า โอ๊ย หมู่กันนี่ นี่เจ้าสิคิดบ่แบบนี้พ่อ เจ้าอ่านเบิ่งนี่ แม่น เป็นเจ้าเป็นพ่อ พ่อก็สิบ่คิดกันว่าหมู่ อยากว่าหมู่กับหมู่ สำหรับเฮา เฮาบ่เชื่อแล้วพ่อ อ๋อ มันมี บ่แม่นว่านั่น ฮูป มีหลักฐานอีก เฮาสู้ชนมาทุกสิ่งทุกอย่าง ทุกข์ยากแต่เฮาก็อดกับลูกกับเมีย เฮาเว้าความซื่อโลด แต่พ่อว่าจังได๋ซั่น มีความคิดจังได๋เนาะ ความคิดจังได๋เรื่องลูกเรื่องเต้า มันก็บ่จักแนวคิดแหละ คันว่าผู้นั้นผัดอยู่พุ้น มันคันว่าเว้าอันนั้นแล้วก็มันต้อง เอามา มาจ้องหน้ากัน มันจังจักแนวเว้า แม่น แม่น มันต้องได้ยินจากปากผู้นั้นอีกแน่เนาะ แม่น โดย เออ แต่ที่พ่อมานี่มาจอบเฮือนซื่อ อ๋อ แล้วก็มีอีกตัวหนึ่งเมื่อคืนนี่น่ะ โทรมาหาโดยตรงโลดว่า ถามว่าบ่ฮู้บ่ว่ามีลูกมีผัวแล้ว ฮู้เพิ่นว่า ได้เฮ็ดหยังเพิ่นว่าสิโลดได้บ่เอ้ย บอกเราเบิดว่าผู้โทรมาน่ะแม่นไผ จะต้องเว้าชื่อน่ะ ก็ถามแล้วว่าเป็นหมู่หรือเป็นหยัง ก็เป็นผู้บ่าวเพิ่นเว้าได้ เพิ่นเว้าตรงๆเลย ตรงๆเลยเพิ่นเว้าน่ะ อ๋อ ถามพ่อแม่นี่ก็ฮู้ เพิ่นก็ได้ยินโทรเมื่อคืนนี่น่ะ ถามว่าเป็นหยังกัน เพิ่นก็ว่าผู้บ่าว แล้วถามว่าเจ้าฮู้บ่ว่า แต่นี่เรามีลูกมีผัวแล้ว ฮู้อยากเฮ็ดหยังเพิ่นเว้า เว้าสิเท่าใดเพิ่นเว้าน่ะ แล้วก็คืออันหนึ่งแหละเพิ่นเว้าแบบว่าคันหา คันเอาผัวใหม่แล้วนะเพิ่นเว้าน่ะ ตั้งแต่เว้าสิเฮาน่ะ คือสิได้ดีกว่าเจ้าเพิ่นเว้าน่ะนะ นี่ เพิ่นเว้าแนวนี้ก็เฮาสินั่นน่ะ เฮาก็บ่ได้เว้าหยัง เฮาก็ว่า เออ คันเจ้าเว้านั่นน่ะก็เมือ เฮาเว้า มันคือสิบ่ลงตัวกันแล้วแม่นบ่อ้าย แม่น เพราะว่าเฮาเว้าแบบนั้นแล้ว เพิ่นก็ยังว่าแนวนั้นอยู่ก็ มันก็คือสิจบแล้วความหมายมันก็ได้ เนาะ มีแต่ให้พ่อนะ สมมุติว่าให้พ่อนั่นเบิ่ง ถามเบิ่งเนาะ แม่น แล้วก็มันแม่นหรือบ่ หรือบ่แม่น แต่ว่าให้พ่อเว้าเบิ่งแหละ ปรึกษาให้ทาง แม่น ปรึกษาเบิ่ง ให้พ่อถามเบิ่งกับหลีมันแม่นบ่จังซี่ เพราะว่าที่เฮามานี่ทางน้องไดหั้นโทรหาเนาะ แม่น โทรหาอยากมีอันอยากปรึกษา แม่น ว่ากระแตนี่ชวนขายเฮือน อ๋อ ชวนขายเฮือนน่ะแบ่งเป็นสองส่วน และเฮานั่นว่าบ่พร้อม แต่ทีมงานเฮาก็คือ ก็ง่ายก็มีแต่เฮาเว้าผู้เดียวก็บ่ได้ ตัดสินใจผู้เดียวก็บ่ได้ใช่นะ เพราะว่าหลายคนมาซอยเนาะ แม่น ๆ นับตั้งแต่ซื้อที่แล้วก็เฮือนซานเพื่อจะได้มาหลังนี้ก็บ่แม่นแต่ผู้หนึ่งผู้เดียว แล้วก็ผู้ใหญ่ก็มาหลายคน หลักๆก็คือทั้งบ่อเตียง บ่อจัน แล้วก็หลายๆคนที่ว่ามากว่าสิเฮือนหลังนี้แล้วเป็นสมบูรณ์เนาะ แม่น แต่เฮาสิว่าเออ น้องไดถืก แต่กระแตบ่อยู่ก็เฮาก็เว้าบ่ได้อีก ต้องสองคนเนาะ มา ต้องเอากระแต คุยกันเนาะ เออ แม่น กระแตมานั่งนำกัน แล้วก็ทั้งพ่อสองฝั่งสองฝ่ายมาฟังนำกันว่ากระแตนี่สิตอบว่าจังใด แล้วก็ทั้งผู้หลักผู้ใหญ่เพิ่นที่สุดซอยมานี่ เพิ่นสิว่าจังใดก็ขึ้นกับความตัดใจกับเพิ่นอีกเนาะ คือทางแท้เฮาเอง คือทางเฮานี่ มีแต่เฮาเป็นหน้าที่เป็นสะพานบุญ ถ้าเพิ่นว่า อยากให้น้องกระแต คือน้องไดถืก เฮาก็ยังเว้าบ่ได้อีกเด้ เออ แม่น คือน้องไดถืก แต่กระแตผิดนี่ กระแตเอาหยังไปบ่ได้สักอย่าง ก็สุดแล้วกับแต่เพิ่นอีก แม่น อันนี้ขึ้นกับผู้หลักผู้ใหญ่ แต่มื้อนี้ที่เฮามานี่ก็อยากมาฟังเบิ่ง เพราะว่าน้องเพิ่นนี่โทรหาอยากมีเรื่องปรึกษา แล้วก็มาก็ให้ฮ้องใส่ เฮาก็ได้ยินข่าวได้เห็นหน้าตาก็เฮาก็บ่ได้งุกใจ อยากว่าสิไปหาน้องกระแตอยู่บ้านดงบางแงว ไปถามเบิ่ง เฮาสิฟังแต่ฝ่ายเดียว เฮาก็เป็นไปบ่ได้ ว่าสิเข้าข้างฝ่ายเดียว มันก็บ่เป็นธรรมเนาะ แต่น้องเพิ่นปัจจุบันนี้อยู่บ้านดงบางแงวเด้ แม่น อยู่เฮือนพ่อเลยแม่นบ่ แม่น ทั้งน้องทั้งหนุ่มเลย อ๋อ อ๋อ พุ้นแหละซั่น ต้องมาหาเพิ่นอยู่เฮือนพุ้นแหละเนาะ แม่น เฮาต้องไปถามอยู่ ต้องฟังเบิ่งอีก ฟังอีก เพราะว่า แม่น เพิ่นเอาไปให้นี่เด้อ เฮาไปถามต่อปาก เพราะว่าจากน้องไดจากพ่อนี่ได้ยินมาแล้ว ว่าเป็นจังใดจังใด แต่เฮาสิไปตามพุ้นได้สิตรงกันบ่เนาะ โดย โดย บ่แล้วก็ให้ความเป็นธรรมทั้งสองด้านสองฝ่าย แม่น พี่ก็ฮัก พุ้นก็ฮัก เฮาบ่ได้ว่าให้ซอยไปแล้ว เฮาก็บ่ได้ว่าอยากให้แตกแยกกันในครอบครัวนะ เพื่อมันเป็นแบบนี้แล้ว แม่น เพื่อมันเป็นแบบนี้แล้ว เฮาก็สิให้ตกลงเข้าใจกัน คุยกันไปว่ากระแตนี่ได้เว้าอีหลีบ่ ว่าสิไปเอาผัวใหม่ ได้มีผู้ว่าผู้แพ้ว ได้สิบ่เอาผัวคนนี้ สิบ่อยู่นำ ได้เว้าอีหลีบ่จากผัว เนาะพ่อ เฮาก็เป็นถามเบิ่งก่อน แหม เนาะ เป็นไปเลยเนาะ แต่ซุมพ่อเห็นดีบ่ที่ซุมลูกเว้า เออ โทรมาคืนนี้นี่บ่แม่นโทรหาบักไล เว้า โทรมาหาพ่อนี่ เออ โทรมาสิแม่เนาะ โทรมาว่าอีพ่อบ่นี่แม่น โทรมาสิเฮาว่าเจ้านี่พ่อเอ้ย บ่ได้ มันบ่ได้เว้าฮ้าย มันก็เว้าเจือๆ อ๋อ เฮาว่าจะขายดินกับเฮือน เออ ขายดินขายเฮือนแล้วสิได้แบ่งกัน แบ่งกัน แบ่งกันสองคน น้อง พ่อแม่ก็เลยเว้าว่าที่นี่ คันว่าขายไปทุกทิศเด้ บ่เกี่ยว เขามาสัมภาษณ์ก็สัมภาษณ์แต่เฮากับไอ้ไร มันเว้าซี่คืน เออ เกี่ยวกับน้อง อ๋อ พ่อก็เลยตัดสินออกว่า ตัดสินบ่ได้ เพราะว่านับแต่แป้นแผ่นหนึ่งพ่อบ่ได้ไปเฮ็ดไปทำ พ่อบ่ได้ช่วย พ่อก็ทุกข์ยากคือกัน เนาะ ล้วนแล้วแต่ผู้หลักผู้ใหญ่เพิ่น หรือว่าพวกจุนสิเป็นสะพานบุญ เพิ่นเว้าแล้วก็สุดแล้วแต่เพิ่น โดย โดย ก็พ่อก็เว้าไปนะ พ่อก็บ่มีสิทธิ์ที่ตัดสินให้ว่า แม่น ขายเด้อ โดย แม่น เพราะว่าถืกอยู่ ถืกแล้ว ถืกแล้ว ถืกอยู่ ถืกอยู่หรอก มันเป็นซั่นนี่คืนนี้หั่น แล้วก็จบกัน พ่อจ้อยว่าจังได๋ซั่น ก็ มันก็บ่จักแนวเว้า คือดองเว้าหั่นนะ ในเรื่องที่ผ่านมานี่ พ่อนี่ฮู้อยู่บ่ ลูกเขยนี่เฮ็ดแนวบ่ดีกับอันกับลูกกับเต้านี่ เคยอยู่บ่ บ่ได้ บ่เคยได้ยิน บ่เคยได้ยินเนาะ ทางลูกเขยก็ว่าตั้งจิตตั้งใจหาเงินหาคำอยู่นะ ว่าซั่นเด้ ในเรื่องเงินเรื่องคำนี่ก็ได้ยินแต่จุ่มว่าจังได๋อยู่บ่ บ่ได้ยิน เงินที่ผัวหามาได้นี่นะ แม่น ถามเด้อว่า ที่ผัวหามาได้นี่ ผัวแต่ละเดือนนี่ ผัวไปดินไปกินแต่บ่ได้ให้ลูกให้เมียบ่นี่นะ ลูกเมียบ่นะ บ่ได้ยินเว้านำใด บ่ได้สอนสู่ฟังหยังเนาะ เฮาก็บ่ได้ยินคือกันจะบ่อย เออ ก็คือเฮาเว้าแหละ เฮาหามาได้ เฮายังบ่ คันบ่ฮอดเฮือน เฮายังบ่ซื้อหยังเด็ดขาด เฮาต้องให้เมียก่อนเท่านั้น เนาะ คิดว่า อีหลีเฮาเว้า คิดว่าอ้ายน้องพ่อแม่อีตนเนาะ เอ้า ซื้อให้กินเด้อลูก ยังบ่กิน หิ้วมาให้เมียกินอยู่เฮือนพี้ อันนี้บ่ได้พร้อมลูกอันนี้ เออ บ่แม่นว่าเข้าข้างเดียว มันความจริง ถามมันเองนี่นะ อ้ายจนเว้าหยอก โอ้ อดได้เลยเนาะ เอ้ย เมือเฮือนได้นี่ เมือให้เจ้บ่ได้นี่ เออ มันก็ฮับ เมือให้เจ้ได้ติ เออ เมือให้เจ้บ่ได้นี่ อ้ายบอก เออ ฮับ มันก็ พอตะดองเราก็จะฮู้ ลูกเราเป็นสภาพแบบใดเราก็ฮู้หมด ฮู้แล้วแต่เราเว้าบ่ได้ เราก็ดีบ่ดีเรา ลูกนี่คือใจเรา เว้าหลายก็เอาไปมา ขอโทษนำลูกยาว เหยียบปากเราอีก เว้ย เฮาบ่ได้ยิน เฮาฮู้หมด บ่แพ้ลูกหรอก เออ บ่แพ้ลูกเราหรอกนะ ลูกเราแหละ ต้องเมือตัก เมือถามทางน้องแตอีกเด้อเนาะ เออ มีแต่เท่านั้นแหละ ถามทั้งนั้นแหละ ถามเบิ่ง ให้เบิ่ง โอ้ สิซะสะบุญเลยเนาะ โดย ทั้งหมดทุกคู่ทุกคน ลูกเต้ามา โดย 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 คันถามเนี่ยอยากให้ถามข้างใน ว่า เคยเฮ็ดแรงเฮ็ดงานอยู่บ่ เคยแต่งข้าว นึ่งข้าวนึ่งน้ำตำแจ่วให้ผัวไปเฮ็ดงานอยู่บ่ ตัวนี้ก็อยากให้ถามเบิ่ง แล้วนอนจักโมงตื่น ก็อยากให้พวกลูกนี่เจาะจิ้มเข้าไปมันเลิกๆกว่าหั่นอีก มันจังสิสามารถตีราคาออกได้ว่า มันเป็นไปแบบใด แต่พ่อแม่นี่ฮู้หมด แต่ย่านพวกลูกบ่เชื่อ เนาะ ผัวก็ยังบ่เว้าหยังนะ ขอบอกว่าอยากอยู่นำกัน บักไลนี่เว้าความจริงเนาะ มาแต่อิดเมื่อยเฮ็ดเวียกเฮ็ดงาน 9 โมง 10 โมง นึ่งข้าวให้เมียกิน ตัวจริง พ่อแม่เพิ่นเว้าจังว่าเรียกร้องในจิตใจ เพราะส่วนที่เป็นสะพานบุญนั่น ในการถามให้ลงเลิกเจาะจิ้มเข้าไปฮอดแรงงานอีก ถ้าว่ากลับคืน เออ ถือว่า สมมุติว่าบ่ได้ว่าให้จิกเนาะ เออ ถือว่ากลับคืนมาหาลูกหาผัวคือเก่า แล้วให้เปลี่ยนตัวนี้ ให้ปฏิบัติตัวนี้ได้บ่ ตัวนี้ก็ หากก็บ่ทันถามน้องไล จักมันฮับหรือบ่ เว้าไปคือดอก ก็ถามเบิ่ง ถามก่อนเนาะ เพราะตัวนี้หั่นเฮาก็ต้องมาฟังสองฝั่งสองฝ่ายก่อน โดยเฮาสิปัดประเดี๋ยวก็บ่ได้ อันนั้นแหละ แม่ก็เว้าไปก่อน ถ้าว่าไป สมมุติว่ากระแตนี่ สิปรับเนื้อปรับตัว หรือว่าสิมาอยู่กับลูกกับผัว น้องไลบ่เอาแหน่ ทีนี้ก็สิโทษคนเดียวก็บ่ได้ตัวนี้เนาะ ก็ฟังเบิ่งสองฝั่งสองฝ่ายก่อน มันขึ้นกับทุกคน คนเฮา ต้องมีผิดมีพลาด แม่น ขนาดลิ้นอยู่นำปากก็ยังกัดเนาะ ผิดนำเทื่อนำทีก็สิปัดกันนี่ก็ ว่าสิย่ำคักๆ ก็ย่ำทะลิ้นตัวเอง แม่น ก็ฟังเบิ่งก่อน แม่น นั่นแหละ ถ้าสิตัดบาดเดียวมันก็บ่ได้เด้อน้องเด้อ ฟังเบิ่ง เราฟังเบิ่งก่อน บางทีเมียก็อาจสิเฮ็ดประชดผัว ผัวบ่มีเวลาไปนอนตัดอ้อย 3 คืน 4 คืน เป็นอาทิตย์บ่มา ก็ โอ้โห ลองใจเมียก็มีเนาะ เป็นไปได้เนาะ อาจสิลองใจผัวเบิ่งสินะ มันก็ อันนี้เฮาก็เว้าก่อน เว้าแบบสมมุติเนาะ บางทีผัวไปตัดอ้อย อันนั้นว่าไปปลูก คือเพิ่นปลูกอ้อยปลูกหยัง อาทิตย์หนึ่งบ่มาหาลูกหาเมีย ความมันนั่น เหงา ยังมีน่ะ จิตใจมันเหงาก็อาจสิเฮ็ดหยอกผัวก็มีเนาะ อันนี้เฮาก็ มันก็หลายคนอยู่เด้เนาะ อันนี้คือเขาเว้าเผื่อ เผื่อ เผื่อไว้ เผื่อไว้ เด้อเนาะ เอาว่ะ เฮ้ย เฮ้ย ว่าแม่นอยู่ เป็นหมู่นำกันนี่ ผู้ชาย แต่ว่าเป็นหมู่แบบ คือเป็นหมู่เนาะ แม่น มาเฮ็ดเบิ่งดู สิแกล้งผัวเบิ่งดูว่ะ ก็ส่งมาให้น้อง ผู้น้องหั้นส่งให้หยอก อันพี่อ้ายตัวเบิ่งดู พี่อ้ายตัวสิว่าจั่งใด อ๋อ ก็มีตัวนี้เนาะ เฮาก็เว้าก่อนก็บ่ได้นะแม่น แต่เฮาฟังเบิ่งก่อน ฟังเบิ่ง แม่น สองฝั่งสองฝ่าย แต่ว่า เฮาเป็นคนกลาง แม่น คือทางน้องไลนี่ สติขาดแล้วว่าซั่น ฮ้อนแฮง คิดหลายแล้ว เออ คิดหลายแล้ว คิดหลาย ขาดเลยน้องไล เห็นภาพแล้ว สองเทื่อโทรมา เพราะว่า เออ แต่โทรมาแล้ว พญาโทรมา เราคุณไม่ได้โทรไปเนาะ เราก็เว้าแล้ว เราเป็นพ่อเป็นแม่เนี่ย บ่แม่นว่ะ เราก็เล่าเรื่องสู่ฟัง เราว่าข้อยนี่ เราก็บ่ได้เว้าซุบเชื่องได้ เราเว้าคืนนี้ได้ โดย โดย เราว่านับแต่ไปอยู่นำข้อยนี่ก็ ข้อยก็เบิ่งยากแล้ว เราว่า เราก็เว้าบ่ได้ บ่ได้ถาม เราก็บอกให้มาแล้ว เพิ่นเว้าหลายคนว่า ข้อยเบิ่งยากแล้ว เราว่า เป็นผัวก็ยังคิดหนักไปอีกเนาะ เออ แล้วเราเว้าปานนั้นเนาะ เราเป็นคนเอาไปเด้ อ๋อ เราจะติแล้ว คันเอาไปบัดอีแต๊ก็บ่บอกพ่อบอกแม่ มาก็บ่บอกอีก ลักเอาน้องเมือก็บ่บอกอีก พ่อก็บ่ฮู้ อ๋อ ลักเมือเลย เออ ลักเอาเมือโลด บ่ได้ บ่ฮู้เด้พ่อแม่ทางนี้ใด แทนที่มาพุ่น คือเว้ากับสาวบุญวงหนึ่งแหละ ถ้าว่าบักไลเฮ็ดไปบ่สร้างหยังบ่งาม ก็จะต้องมาหาพ่อหาแม่พี่ แม่น เออ อันนี้เจ้ากับนี่พ่อแม่เอารถมาเชื่องไว้นี่ว่านี่ โอ้ นี่นะ มันบ่ให้ นี่ เห็นนะ บ่ให้เห็นเลย เออ หากได้ยินแต่ตุ๊กว่า แม่เอ้ยว่า อันเอื้อยแต่นะลาวบ่หานมาหาเจ้าว่าซั่น บ่หานแล้วติ เออ เป็นหยังจังเรื่องใดจังบ่หานมาหาแม่ แม่ก็เว้าสิ บ่จักนำลาวแหละ ลาวไปแล้วว่ะ ย่านฮู้สึกตัวเอง มีตัวเองนะ ย่านผิดนะ ไป แม่คิดทีโด ไปอยู่พุ่นก็บ่ให้น้องนอนนำ อีตุกเว้าหั่น เพิ่นนอนชั้นหนึ่ง อีตุกนอนชั้นหนึ่ง ตีจะฆ่ากันนะว่าอีตุกเว้าอยู่ หมอนี่เว้าก็สิปลงใจแล้วว่าไปกับน้อง อ๋อ พอไปแล้วบ่ได้อยู่กับ ไป น้อง ก็เว้าคักแน่น่ะนะว่าห้ามกินเหล้ากินเบียร์ มันไกลลูกไกลผัวแม่นบ่เอ้ย ถึงแล้ว ก็เว้าคักแน่ก็คักแน่แล้วเว้าก็ว่าได้ บัดโทรไปมื้อนั้นว่าเฮ็ดหยังกินเบียร์เมา แต่ได้กินเบียร์นี่กินอยู่ไส กินอยู่ไสก็บ่ฮู้อะ โอ้ย คัก บ้านนั้นพุ้นแหละ คักนำตุ๊กนั่นแหละนะ ตุ๊กนั่นน่ะนะ บ่ต้อง คักนำน้องมัน น้อง คักนำตุ๊กแหละ เพราะว่าตุ๊กก็บ่แม่นน้องเฮา น้องลาวครับ ตุ๊กลาวซื่อ ว่าไง ลาวบอกเฮาตามตรง อ้ายนะ เออ ฮักความผูกพันเนาะ คือว่าปกติแหละ เพราะว่ามาอยู่นี่ก็ เคยอยู่กันเนาะ เดียวเนาะ ตั้งแต่น้อยๆ จนใหญ่เป็นสาว คันว่าเฮานึ่งมาเฮาบ่เห็นรูปเห็นหยังพวกนี้ บัดนี้ ลาวบ่เว้าเอง บัดนี้รูปน่ะ ไผเป็นคนส่งมาให้เจ้ารูป น้องลาว น้องลาวเอง ตุ๊กนั่นแหละ เพราะว่าไปนำกันเด้ อ๋อ ไปนำกันอยู่นี่ ว่าง่ายว่าน้องนี่สิบ่พร้อมเอื้อยหั้นนะ แบบ แม่น แม่น เนาะ ยันแม่นอยู่ น้องชวนมา เอื้อยบ่อยากมา เอื้อยบ่อยากมา ไปสัมภาษณ์มาก็ได้ เพราะว่าเฮาโทรถามสองสาม ก่อนฮอดมื้อสิมา เฮาก็ถามแล้วว่า มื้อใดสิได้มา มื้อวันจันทร์เนาะ วันอังคาร วันอังคาร วันพฤหัสอยู่หั่นแหละ มันโลด มื้ออื่นไปเลยก็บ่ได้เนาะ บ่ได้ยาก เรื่องนี้นี่ ถามลาวนี่เองนี่ ลาวสิไปจ่มใส่ช่องในเฮือนนั่น เป็นจั่งใด๋ นี่ถามโลดนี่ ไปจ่มใส่ดองนี่ เอ้า ก็เว้ามื้อมานี่แหละ บ่ มื้อนั้น มื้อนั้น แม่นอยู่ว่า อันนี้ เห็นบ่ ศุกร์ วันศุกร์ วันเสาร์ วันเสาร์แล้ววันอาทิตย์เองนี่ เอาไปเอามาฮอดวันอังคารบัดนี้นะ เฮาเอา เลื่อนไปเลยเนาะ เออ เฮา ถ้าดองแล้วขึ้นไปอาบน้ำกับเมียแล้วก็ว่า อ้าว เราจะให้พวกเรา จังมา เออ เจ้ายังบ่ได้ไปหา เว้ามื้อนั้นก็บ่มา เว้ามื้อนี้ก็บ่มา ยังบ่ได้ไปซัก เพิ่นพบกันบ่ดีๆ บ่ พบแล้วอยู่บ้าน เออ พบแต่อยู่บ้านเนาะ แต่ว่าตอนที่พ่อมานี่ บ่ได้เว้าหยังกันบ่จ้ะ บ่ได้คุย แต่อันนั้นน่ะอยู่เฮือนแม่นบ่ตอนนี้ แต่ว่าบ่ได้เว้าเรื่องผิดกับลูกกับผัว บ่ได้เล่าสู่ฟัง บ่ อ๋อ แบบปกติทุกอย่างเลย แต่ว่าเฮาขับรถมา เฮาเว้าเนาะ มันก็ต้อง พ่อบ่ได้ถามบ่ซะ เอ้า เป็นหยังแต่คือบ่เมือเฮือนเมือซานเมือหะ บ่ได้ถามเพิ่นบ่ ถามก็มีแต่ว่ามานอนเบิ่งเฮือน นี่ โอ้ มีแต่ว่าอยากมานอนอยู่เฮือนพี่ แล้วก็เพิ่นบ่ได้เว้าอันนั้น สู่ฟังก็เลยบ่ฮู้ ทางนี้ก็เลยบ่ เราบ่ฮู้แล้วเนาะ บ่มีหยังเกิดขึ้นเลยนะ ก็ปกติ ก็แล้วก็คิดอยู่ว่า เอ้ย ยันผิดลูกกับผัวอยู่แหละ แล้วจังมาอย่างเงี้ย แต่ว่าบ่ได้ถามลึกปานนั้น เราก็ เออ เราก็นั่นแหละ เพิ่นแบบบ่ค่อยเว้าปานใด เออ บ่ค่อยเว้าปานใด คำเว้าของลูกท่วมเลยติ เออ ลูกท่วมแล้ว ท่วม เป็นความบ่จิต ลูกเว้าบาท อันเราได้บาทหนึ่ง ลูกได้ 10 เราละบ่ตอบบ่ได้ มีแต่ มีแต่ให้พ่อแหละมาถามเบิ่งเด้อ ว่าอันที่เฮาเว้านี่แม่น ถามจากปากน้องแต่นะว่าแม่นบ่ ที่เพิ่นเว้านะ งานเพิ่นนี่แล้ว เพิ่นสิไปนะ เพิ่นถามละเอียดดอก ไปเยี่ยมยามมันดู เข้าไปเบิ่งอยู่พี่น้องเนาะ แต่สิขอแวะไปเบิ่งก่อน เพราะว่าสิพ้อเนาะ ต้องถามดอก บ่ได้คือเก่าเนาะ มันบ่แพ้ ต้องถามเบิด ไผเห็นด่า สองฝ่ายอะนะ เฮ็ดกับลูกกับเมียก็สุดได้ คือพ่อก็เห็นแม่นบ่พ่อ แน่ เฮาเฮ็ดแท้นำเมียนำลูกเฮา ช่ำลูกมันน่ะน้องมันก็ได้จนใหญ่ มีแต่แนวใส่เท่านั้น คือพ่อเห็นแหละไป พ่อก็เห็นเองกับตา สู้สุดแล้วเนาะ เพื่อครอบครัว โอ้ย เว้าขอโทษนำทั้งหมดทุกคนทุกคนเนาะ ขออนุญาตบาดคำ นั่งกินข้าวอยู่นี่ น้องขี้ไปแม่ อะไรลูกเจ้าขี้เลย ก็ได้ไปล้างขี้ก่อนจะมากินข้าว บ่ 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 ว่าขอโทษ ตัวนี้นะ ตัวจริง ความจริงเลย บ่ได้เอามาหาใส่ เออ ได้มิก ไผก็ฮู้ว่ามาเลี้ยงตั้งแต่น้อยๆ เนาะ มันหากันนั่งกระดอกกระแดดซื่อ นับแต่แม่เสียนะ มันน่ะคิดหยังคิดใช่ว่าแม่มื้อนั้นสิตายนะ ว่าไล่เอ้ยเบิ่งน้องเด้อ เท่านั้น กะตัวนี้กะบ่เที่ยง เฮาก็เห็นอยู่นี่ตั้งแต่น้อยเนาะ พ่อแล้วก็คือแบบชายโสด แม่น ไปมีครอบครัวใหม่ เฮาสิเอาลูกไปกะเกรงใจลูกเกรงใจเมียเนาะ โดย แม่น แม่นอยู่ ก็บ่ติลาว คันลาวว่าลาวอยู่เฮือนก็ลาวเฮ็ดหยังบ่ได้ พ่อแล้วกับลาวก็เนาะ ถ้าเอาตัวเองลาวรอดก็ยังดี หมดนะ เนาะ มีแต่ว่าเฮาสิ เมื่อฟังทั้งน้องแต่แน่เนาะ เนาะ เฮาสิตัดสินฝั่งนี้คนเดียวร้อยก็บ่ได้ แม่น ไปถามเบิ่งสองฝั่งสองฝ่าย แล้วก็เอิ้นมาคุยกันบัดนี้ แม่น ว่าสิเอาจั่งใด เบิ่งกันเนาะ แม่น คุยกันให้พบความเข้าใจกันและ ว่าสิทางพุ้นสิยอมเปลี่ยนแปลง และทางพี้สิเอาจั่งใดเนาะ บ่พอใจแบบใดก็จั่งคุยกัน เอาทางผู้หลักผู้ใหญ่มาเว้ากัน เฮาเว้าแต่เฮามันก็บ่สุด เนาะ นำอยู่เด้ เป็นจั่งใด แม่น คือแม่เว้านี่แหละ อย่าแต่เอ้ย อย่าพาเว้าลูกเอ้ย อย่าเว้าง่ายหลาย แม่เว้าน่ะ ขายน่ะ มันบ่ง่ายใด แม่น เอ้าเนาะ เรื่องแบบนี้มัน คำขายก็เรื่องต้องถามผู้ใหญ่ใจดีเพิ่นพู้น ผู้เพิ่นมา ผู้เพิ่นใจบุญพู้นมาเฮ็ดเรือนซานให้อยู่ได้นั่นแหละว่า เฮาบ่มีสิทธิ์เว้าหยังดอก บ่มีสิทธิ์แหละ บ่มี ถ้าบ่มีหยัง เฮือนอยู่คู่เมือง ดินอยู่คู่เมือง ยังบ่เตรียมซื้อให้ เว้ายังบ่ได้เว้า ยังสิได้จั่งใด สิมาตัดสินว่าขายนั่นขายนี่อยู่ มันบ่ได้เด้ ก็มาเป็นดินตัวเองสองคนเนาะ ว่าแล้วก็ แม่น หากันสมสร้างนำกัน ขายง่ายอยู่ จังว่าอยู่ นั่นน่ะ ขายก็ยังบ่ง่ายเด้อ ก็ว่าเว้าตามเรื่องมันเนาะ แม่นอยู่ แม่น ย้อนสาเหตุตัวใดจังขาย มันเป็นมาจังขายนะ ไผเป็นแนวใดจะต้องถามอีก สาเหตุจังได๋จังหารสองติ เออ มันแม่นได มันถามเบิ่งหลายๆคนนี่ มันสมควรบ่หารสอง บ่งตัวเลย สองผู้ได้ดอก สองสามก็บ่เว้าได้ บ่สมได้นี่จังผิด ชื่อว่าเจ้าไป เจ้าไปแบบใด ผัวไล่หนี ไล่ห้าม ห้ามหนีแบบใด ย้อนหยังจังไล่ สองฝ่ายสองฝ่ายตกลง เออ เห็นดีแยกกันจังว่าแม่นเนาะ แม่น ก็ต้องได้ถามข้างใน อยู่เลยสิมาขายมันก็เป็นไปบ่ได้เนาะ บ่ได้เด้ คันเฮาเปลี่ยนบ่ได้เด้ว่ะ ยกตัวอย่างที่เฮา อ้ายก็ว่าคันเจ้าเว้าซั่นแล้วก็แล้วแต่เจ้าซะ เจ้าสิเลือกแนวใดก็แล้วแต่เจ้า เขาก็เลือกไป เฮาก็บ่ได้ว่าสิไล่หนีแบบนั้นแม่นบ่อ้าย อ๋อ แต่ว่าให้เปลี่ยนแหน่บ่ได้บ่ ส่ำเรื่อง คันว่ามักฮักจักอยู่นำกันอีหลี คันอยู่แบบนำกันแบบนี้มันบ่รอด เฮาเว้า บ่มื้อหนึ่งมันก็ต้องมีแหละ จักมื้ออะ มันต้องสิเกิดเหตุการณ์นี้ขึ้นนะ เพราะว่าถ้าว่าเปลี่ยนบ่ได้หั้นนะ คือเฮาเว้าแหละ คันเฮาบ่ดีหยัง เฮาก็สิเปลี่ยนให้ เฮาเว้านะ เฮาก็พร้อมคือกัน เฮาก็ คันว่าอยากอยู่นำกัน เฮาน่ะอยู่แล้ว เฮาน่ะ เฮาอยากอยู่อยู่แล้ว เฮาน่ะ คันบ่อยากอยู่ มันอยู่นำกันบ่ปานนี้ดอก เฮาอดมาน่ะ แม่นบ่ เฮาก็เต็มที่แล้ว เฮาเว้ากับลูกกับเมียน่ะ ไผสิเว้าหยังมาก็โอ๊ะ ตั๋วตัวเองตลอดนะ และพ่อจ้อยเอ้ย เมือกะถามเบิ่ง เบิ่งลูกเบิ่งเต้า เนาะ ว่าสิคิดจั่งใด มันแม่นแท้บ่ มันแม่นแท้บ่ โตคิดจั่งใดจิตใจตอนนี้ ก็ถามเบิ่ง เฮาก็สิไปถามคือกัน ถามเบิ่งสองฝั่งสองฝ่าย แม่นแหละ เนาะ ก็บ่ได้ เฮาก็บ่อยากฟังฝ่ายเดียว แม่น เนาะ แม่นอยู่ โดย อ๋อ คือได้ยินแต่ฝ่ายเดียวแท้ที่ว่านี่ติ แม่น ลองสองฝั่งสองฝ่ายมานั่ง หรือว่า คือเฮาสิไปถามน้องแต่ก่อน ถ้าน้องแต่เว้าบ่ตรงกับน้องไล่นี่ เฮาสิเอาน้องแต่นะมานั่งเว้ากัน ต้องเอา แม่น สองคนมานั่งเว้ากันเนาะ แม่น คันว่ามันบ่นั่นก็คือเก่าแหละ เพราะว่าเฮาก็บ่ให้เคียดให้ซังกันแหละ เห็นกันก็นับถือเก่าแหละ สั่งลาเลย เนาะ เจ้าสั่งลาเลย ถ้าว่าสมมุติว่ามัน คือสมมุติว่าเพิ่นนั่นกันนะ เพิ่นบ่มาแล้วนะ แม่นบ่ ก็บ่ได้ว่าสิมันสิเกิด แต่ว่าถ้าว่ามันเกิด คือเก่านะ เว้าเรื่อง เว้าสมมุตินะเว้ย เออ ฮอดพุทธยังบ่เป็นเนาะ เนาะ เว้า เว้า อย่าคิดไปฮอดคุณน้อง เออ เจ้าพ่อคิดนะ แต่ว่าทั้ง น้อง พ่อจ้อยเราไห้นะเนาะ เราไห้นี่ยิ่งกว่าต้องได้ไห้นะฮะ ตกใจแล้วเนาะพ่อเนาะ ส่วนกับไปตีไก่อีก แต่ถามเบิ่งน้องเต้เนาะ ได้สิยากเนาะ ไป ซั่นบัดนี้เนาะ โดย ไป ไป ซั่น เนาะ โอ้ย ถาม มาถามทางน้องเต้ ถามเบิ่งทางน้องเต้เพิ่นก่อนเด้อ ก่อนเด้อ โดย ถามเบิ่ง อย่าเฝ้าคิดหยังหลายเด้อน้องไล่ หลายเด้อพ่อเด้อ เนาะ แม่เด้อ ไล่เด้อ เอาสู้ๆ น้องไล่ สบายดีเด้อเนาะ โดย สบายดี สบายดี เอ้า พี่น้องเนาะ ได้ฟังเรื่องราวของทางน้องไล่ แล้วก็สิกลับเมือถามไถ่กับทางน้องแต่บาดนี้พี่น้องเอ้ย เอา พบพ้อกันใหม่เด้อพี่น้องเด้อ สบายดี สบายดี โอ้ย